มื้อคืนมันก็บ่ได้ดังอยู่แค่หน้าบ้านแล้วครับ คือจั่งมันขยับมาหน้าประตู ใกล้จนแบบว่าคล้ายๆ มันยืนเป่าอยู่หน้าประตูห้องนอนเฮาเลยครับ แล้วทีนี้ลูกบิดประตูมันก็หมุนเอง ก็แก๊ก ก็แก๊ก แล้วก็ได้ยินเสียง "ออกมาแหน่ ออกมาแหน่" ผมได้ยินแล้วบัดนี้ก็ขนคิงลุกเลยครับบัดนี้ พอตั้งแต่ผมฟังไปฟังมา เอ้า เสียงนั้นมันคือเสียงของผมแท้ เสียงคือจั่งเสียงเจ้าของเอิ้นเจ้าของอยู่หน้าประตูแท้ ผมก็เลยตัดสินใจนอนเลย นอนคลุมโปงเลยคืนนั้น แล้วทีนี้ผมก็เลยตัดสินใจเอากล้องวงจรปิดไปติดไว้ประตูหน้าห้องนอนเลยบัดนี้ ตั้งแต่ตื่นเช้าเปิดกล้องมาเบิ่งย้อนกลับไปตอนตี 3 มันมีคนเป่าแคนอยู่หน้าห้องอีหลีครับพี่น้อง แล้วทีนี้คนคนนั้นมันอยู่ในลักษณะที่ว่าก้มหน้า แล้วมันค่อยๆ เงยๆ ขึ้นมามองกล้องวงจรปิด พอตั้งแต่มันมองกล้องวงจรปิด สังเกตเบิ่งดีๆ มันบ่มีตาครับพี่น้อง แต่ว่านั่นก็บ่แม่นสิ่งที่น่ากลัวที่สุดเด้อครับพี่น้อง ผมก็เลยได้ตัดสินใจย้อนกล้องลงไปอีก ในคลิปมันเห็นผมนอนอยู่บนเตียงนอน